สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงตี้ดอยม่อนจำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้วกราบถวายก๋านต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์เณร และเจริญปอนต้อนรับ FC แฟนรายก๋านญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงตางไลฟ์สด สถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรมตี้เข้ามาแล้วเมตต๋าได้กดแชร์ กดแชร์บุญ แชร์เสียงธรรมไปสู่เปื้อนๆ ในกลุ่ม ตี้จะได้ฮับเสียงฟังเสียงน้ำเสียงธรรมกั๋นอย่างทั่วถึง ปะกั๋นในวันนี้ หมู่โบยังแวะ บ่ไปตางใดเตื้อ ในวันนี้ปรากฏว่าน้ำในแม่น้ำลำคลองต่างๆ ก็เริ่มเอ่อล้นเข้าแล้วเน่อ ตั้งแต่ตะวา ตางกรมชลประทาน ก็ได้ประกาศเตื๋อนปี้น้องตี้อยู่ตางข้างแม่น้ำปิง ตางข้างแม่น้ำลำคลองต่างๆ หื้อได้เก็บข้าวของขึ้นไว้บนตี้สูง เนื่องจากเปิ้นปล่อยน้ำระบายน้ำ เปื้อตี้จะได้รองฮับฝนคลื่นอันใหม่มา เจ๊านี้ก็ยังอึมครึมอยู่ ตั้งแต่ตี 4 ก็ยังลงมาอยู่พ่อง แต่ตางเหนือก็ใค่จะตกหนัก ท้องฟ้าก็ยังมืดครึ้มอยู่ ตะกี้ออกไปส่องผ่อ โห สะดุ้ง พญานาคเล่นน้ำนัก ปี๋นี้ นาคเหลือก้าหัว ลำตั๋วจมในแม่น้ำ บ่มีแล้ว ไอ้ศาลาห้องเก็บของ ต้าหน้าวัด เข้าของตี้เก็บไปไว้เรียบร้อย โรงเรียนจีน ก็คงถ้าน้ำแห้งก็คงจะต้องเป๋นภาระ ได้ไปล้างไปเก็บไปผ่ออันไหนตี้ได้ฮับความเสียหายพ่อง เพราะของต่างๆ ส่วนมากก็จะเก็บไปไว้ตี้หั้น ตะกี้ไปส่องผ่อ ไม่เหลือเลย จมบาดาลหมดเลย ก็เป๋นห่วงปี้น้องญาติโยมศรัทธาเน่อ ต๋ามตะวาตี้เปิ้นประกาศ โดยเฉพาะถ้ามันเลยจุดวิกฤตไป บ่ว่าจะเป๋นตางฝั่งวันตกฮิมปิง วันออกฮิมน้ำปิง ถ้าในตำบลป่าแดดนี้ตี้จะได้รับผลกระทบหนักตี้สุดก็คือตำหมู่ 2 ตางป่าป๊าวนี่ ตำโฮงเหล้า ตำป่าป๊าวนอกนี่ จะจ๋ม แต่ประเด็นนี้ยังไม่ได้รับรายงาน แหมบึดจัดรายการเสร็จก็คงจะต้องเช็ครายงาน เช็คสอบถามไปยังวัดวาอารามต่างๆ ในเขตปกครอง ได้รับผลกระทบอะหยังจาใดพ่อง ก็ขอหื้อปี้น้องญาติโยมศรัทธาเน่อ เป๋นก๋ำลังใจ๋ตี้ได้รับผลกระทบ ตั๋วเก่าก็ต้องเป๋นก๋ำลังใจ๋ เพราะตั๋วเก่าก็ไม่ป๊นโดนอยู่ แต่ในวัดไม่เป็นไร ในวัดยังปลอดภัยดีเน่อ ขอบคุณปี้น้องญาติโยมตี้เป๋นห่วง โทรมาถามเป๋นจาใดพ่องตุ๊ลุง ตางในวัดยังปลอดภัยอยู่ ถ้าขึ้นในวัดนี่ก็นักแก่พ่องไอ้เต๊อะเน่อ ตางเหนือนี่จะอยู่บ่ได้ แต่ต๋อนนี้ตางในวัดยังบ่เป๋นหยังเตื้อ แต่ตางบ้านญาติโยมรอบนี้ น้ำตางแม่ข่าก็คงจะเอ่อล้นขึ้นมาพ่อง ก็มันเป๋นเรื่องของธรรมชาติอย่างตี้ได้บอกไปเนาะ เฮาบ่สามารถตี้จะไปห้ามเปิ้นได้ แต่ก็ก้อยๆ ป้องกั๋นกั๋นไป ได้รับผลกระทบกั๋นไป วันนี้เป๋นวันพระวันศีลเน่อ อี่ป้ออี่แม่ญาติโยมศรัทธา ก็ส่วนมากก็คงจะต้องสาละวนกลับบ้านกลับจอง ต๋อนนี้วัดยังเงียบปิ้ง ก่ำลังมีเตวบุตรมาสองต๋น กู้เตื้อเมื่ออี้จะนักละ แต่วันนี้ก็เข้าใจ๋ว่าคงจะต้องสาละวนกับก๋านเก็บข้าวเก็บของ เนื่องจากได้รับผลกระทบจากก๋านน้ำขึ้นท่วมขังพ่องก็มี ก่อนตี้จะได้อู้เอ่ยอู้จ๋ากั๋นนั้นก็ยกยอดไปต๊ายรายก๋านเนาะ เบื้องต้นก็เจิญจวนทุกท่าน เฮาได้ไหว้พระ สมาทานศีลกั๋นเหียก่อน แล้วก็ฟังน้ำฟังธรรม จากนั้นก็จะได้นำข่าวสารเรื่องราวมาอู้มาจ๋ามาปบปะตั๊กตายกับปี้น้องเอฟซีทุกท่าน ทั้งจากเฟซบุ๊กไลฟ์ และจากตางสถานีวิทยุ ต๋อนนี้เจิญทุกท่านเน่อ ใผมีขันดอกไม้ ก็ยื่นยงองค์ก๋าน จิต๋ามธูปเตียน น้อมถวายพระพุทธพระธรรมพระสงฆ์พร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้นำปาญาติโยมสาธุชนตังหลายเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า ในโอกาสวันนี้วันพระวันศีล แล้วก็ต๋อนนี้ไปเจิญทุกท่านเน่อ กลั่นจิตกลั่นใจ๋หื้อใสสะอาด เพื่อตี้จะได้สมาทานศีลข้อวัตรปฏิบัติของพุทธศาสนิกชนของปี้น้องจาวโลก โดยก๋านน้อมนำเอาหลักศีลหลักธรรม โดยเฉพาะศีลห้าข้อ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย วันนี้วันพระ วันธรรมสวนะ ได้นำปาสาธุชนญาติโยมตังหลาย เข้าเฝ้าพระผู้มีพระภาคเจ้า ไหว้พระนบธรรม แล้วก็น้อมนำเอาศีลข้อวัตรปฏิบัติไปปฏิบัติ วันนี้ดังตี้ตุ๊ลุงได้เจิญจวน ได้รณรงค์หื้อกับปี้น้องพุทธศาสนิกชนเฮาทุกหมู่เหล่าเน่อ ทุกวันพระ ทุกวันศีล ถ้าเป๋นไปได้ เจิญจวนทุกท่านนุ่งขาว ห่มขาว บ่ว่าจะอยู่บ้าน บ่ว่าจะอยู่กาดอยู่ดี วันนี้ขอเหียวันนึ่ง 7 วัน เฮาใส่ชุดขาวกั๋น ทุกวันพระ ทุกวันศีล ตั้งแต่ลูกเล็กเด็กแดง ตั้งแต่วัยรุ่นหนุ่มสาว ไปเถิงป้อแก่แม่เฒ่า ภาพต่างๆ ถ้าเฮาพร้อมใจ๋กั๋น ก็จะเป๋นก๋านว่า โอ้ มันผ่อแล้วมันจื้นต๋า เย็นใจ๋ อย่างตั๋วอย่างเช่น อย่างเฮาไปร่วมโครงก๋านธรรมสัญจร ไปร่วมโครงก๋านฟังเตสน์เคลื่อนที่ ทุกท่านไปก็จะนุ่งขาวห่มขาว ภาพออกมาละดูแล้วผ่อแล้ว ชื่นต๋าชื่นใจ๋ อันนี้ก็เช่นเดียวกั๋น ตุ๊ลุงได้รณรงค์ได้เจิญจวนญาติโยมเฮามาโดยตลอดเน่อ ปี้น้องตี้ฟังอยู่ตางบ้านตางจอง หรือตี้ผ่อตี้กอยตางเฟซบุ๊กก็ดี ถ้าเป๋นไปได้ เฮาก็มาเริ่มกั๋น นุ่งขาวห่มขาวเหียวันนึ่ง ก็จะเถิงแม้นเปิ้นจะว่า บางพ่องมันตึงมีโล ฮะ ขาวซาลาเปา มันจะเป๋นซาลาเปา แต่มันก็ยังมีคนกิ๋นอยู่ ดีกว่ามันเน่า นี่ก็เจิญจวนทุกท่านเน่อ วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขทุกๆ ท่าน บ่ว่าจะเกิดเหตุก๋ารณ์ใดๆ ขึ้น ก็ร่วมกั๋นฝ่าฟันไป ต๋ามหลักตี้พุทธองค์ได้ตรัสไว้ อะหยังก็ต๋ามมัน ทุกอย่างมันเป๋นไปต๋ามธรรมชาติ อุบัติขึ้นในเบื้องต้น แปรปรวนในท่ามกลาง และก็ต้องแตกดับสลายไปในตี้สุด แม้กระทั่งอย่างอุทกภัย ภัยน้ำท่วมอย่างต่างๆ ตี้เฮาประสบปบกั๋นน่ะ มันก็ตึงอยู่บ่เมิน มันก็ต้องเหือดต้องแห้งไป ไปท่วมไปขังหั้นตลอดปี๋ตลอดแล้งก็เป๋นไปบ่ได้ ฉะนั้นก็เป๋นก๋ำลังใจ๋หื้อกับทุกท่านในวันนี้ ขอคุณพระคุณเจ้า คุณพระรัตนตรัยคุ้มครองทุกท่านหื้อได้อยู่ดีมีสุขเน่อ ก็มาเข้าสู่หัวใจ๋ของงาน เวลาก็โว้ยเนาะ เผลอแป๊บเดียวไปเกือบเกิ่งชั่วโมงละ ก็ฟังน้ำฟังธรรม แล้วก็ต๊ายรายก๋านก็มาอู้มาจ๋า มาตั๊กมาตาย มารายงานผลเน่อ แหมสักบึดก็จะฮ้างเวลาไว้หน่อย เผื่อจะได้อู้ได้จ๋าตี้ไหน น้ำท่วมน้ำขังน้ำนองจะได้พ่อง ก็จะได้อู้ได้จ๋ากั๋น ก็ฟังในเรื่องของจ๊างเจ็ดหัว บัวปันกาบ แต่ว่าลำดับลำดามาเถิงยังผูกตี้แปด ขึ้นมาจ่อตี้แปด วันนี้ก็ฟังกั๋นต่อ เรื่องราวในต๋อนตี้แล้ว หลังจากตี้ป้อพญาพรหมทัตได้กราดแกล้วตกจากคอจ๊าง แล้วก็เถิงแก่ก๋านดับขันธ์ไป ดวงจิตวิญญาณปรูด บ่ได้แวะได้ข้องสยิบปู๊น ไปอเวจีอบายภูมิปู๊น เนี่ย โดยบุพกรรมต่างๆ กรรมหนักตี้ได้สร้างสม แต่ว่านี้ตางโพธิสัตว์เจ้า พร้อมตึงเหล่าเสนายักษ์เสนาคนตังหลาย ก็ได้รบผาบกั๋นไป จ๋นกระทั่งพญาได้ต๋ายไป มาเถิงตี้นี่เวลาหมด วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของจ๊างเจ็ดหัว บัวปันกาบ จะเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังฮับชมไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา จ๊างเจ็ดหัวบัวปันกาบ ลำดับมาแถมแล้วเน่อเจ้า ผู้แปดเน่อนา ขอเจิญศรัทธาตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา โส อินทะนะกุมาโร ส่วนอินทะนะกุมารน้องหล้า หันปี้เจ้าสายต๋าหายเคืองกาเอาไม้ แล่นเข้าไปใก้บัดเดี่ยว เจ้าต๋าเขียวบุญกว้าง ก็ลงจากจ๊างเร็วปานรีบ เข้าข่ายผายพันวันกอด ยังน้องยอดสายใจ๋ ต่างจะใค่ตอดถอย มีบอดน้อยหลายประก๋านหนอ โปธิญาณหนุ่มเนา ก็ถามน้องเจ้าสายใจ๋ว่า ยามปี้ไปเถื่อนทอง น้องอยู่ห้องปุรี ยังสำราญดีค่ำเจ๊า ได้กิ๋นข้าวแลงงายหรือ ตุ๊กข์หลายไม่เดือด บ่ฮู้เหือดบางเบา ต๋นกิ้งเหล่าน้องซ้อย ก็ตอบถ้อยไขจ๋าว่า ยามสายต๋าปี้เจ้าเข้าป่าเศร้าดงดาน เต๊าผู้บ้านพรหมทัตราช ใจ๋ห้าวหาญกาลี อาจยามีบ่จ๊า หื้อปวกกล้าใจ๋ใฝ่ นำข้าไปขังไว้ในห้องใหญ่ตึบตาน จับบางวันนั้นเล่า เขาหื้อแต่ข้าวบ่ดาย กิ๋นยามงายเมื่อเจ๊า บ่ปันดาบ่ปันเจ๊ายามแลง เขาจะแข็งกระหยาบด่ากำราบตึงวัน ว่าปี้เมืองพันเตียวตอง เข้าเถื่อนทองดงดาน หาจ๊างซานเผือกแก้วงามเลิศแล้วเจ็ดหัว ตังดอกบัวปันกาบหอมสราบอาณากั๋น ว่าหาบ่ได้ดังเต๊าไท้โป่งปันถ้วน 7 วัน ครบไขว่หาบ่ได้ต๋ามกำ ตู๋จักนำไปฆ่า หื้อความหน้าวำวาย เมืองอย่าหมายแล่นลี้หนีไปอยู่ตี้แดนใด ปี้เมืองไปสู่ป่า บ่ปอกหน้าคืนหลัง เมืองอย่าหวังจักรอดป๊นจากขอดตังต๋าย ปวกน้อยหลายใจ๋ถอย ไขกล่าวถ้อยนานา น้องเคืองกาค่ำเจ๊า ตุ๊กข์ไม่เอาเหลือใจ๋ คะนิงในจะใจ๋ ขอเตปะไท้ตุ๊กทิสา กุณสองขาป้อแม่จ้วยปกแผ่บังงำ หื้อองค์คำปี้เจ้าดันป่าเศร้าดงรี สวัสดีกร้อยกล้าจากอุบาทภัยมาร ได้จ๊างสานตั๋วใหญ่ดังเต๊าไท้ตกปัน ได้เร็วปันปิ๊กปอกไหว้หน้าออกคืนมา หื้อสองราปี้น้องป๊นจากห้องตางต๋าย ยามต๋นจายปี้ไท้ได้จ๊างใหญ่ไปสาน ปาปริวารมากเต้าบ่ายหน้าเข้ามาเมือง คนนั้นเนืองสะดุ้งสติฝูง เววาจุมโยธามวลหมู่แล่นสะสู่สะสน โกลาหลเยือกยาว เกิดไขว้เด้าราชธานี เจ้าปุรี พรหมทัตราชอันห้าวหาญปาลา จึ่งหื้อเสนาพวกน้อยผู้จะถอยจังไร นำเอาข้าไปมัดไว้กับหลักใหญ่ก๋างสนาม พวกน้อยหลามแวดข้าง ยกดาบง้างดาบฟัน เจ้าหอจันทร์สั่งไว้ว่ากั๋นเจ้าปี้ไท้บุญเรืองเข้ามาเมืองต่อต๋า หื้อฟันตั๋วข้าบัดเดี่ยว ยักรีบเร็วไปฮอด พวกน้อยตอดต๋าหัน ก็ปากั๋นสะดุ้งสติฟุ้งกลัวต๋าย แล่นผันผายจุผู้บ่เหลือค้างอยู่คนใด ยักเร็วไวบ่จ๊าแก้ตั๋วข้านำมาบัดนี้แลนา ส่วนวรกุมารหนุ่มเนาหน่อ พระเจ้ายอดมุนี ฟังวาตีร่ำถ้อยแห่งเจ้ายอดซอยอินทกุมาร ยินมองผ่านต่ำก้อย มองผ่านไหลแหล่น้ำต๋าแผ่ลำไหล จึ่งจะไขลมเล่าบอกน้องเนานานา กั๋นใค่จ๋าเสี้ยงขาดก็หื้อน้องนาฏสายใจ๋ ขี่จ๊างใจ๋เป๋นกู้ นั่งซ้อนอยู่จอมกั๋นก็มีหั้นแลนา สัพเพเสนามัจฉา อันว่าเสนาอำมาตย์พราหมณ์จาติปุโรหิตา มีนำนาหนุ่มเฒ่าตังขุนเก๊าแก่มเมือง โยธาเรืองยศใหญ่ผู้ฮู้ไขว่สรรพก๋าน ฮู้ว่าต๊าวผู้บานพรหมทัตราช จีวิตขาดวำไว้ เขากั๋วต๋ายจุผู้ใจ๋บ่อยู่กับต๋น ต่างเร่ร่นรีบฮาวคืนสู่ดาวโรงกั๋น ปึกษากั๋นพร้อมหน้าว่าบัดนี้ เจ้าฟ้าเฮารา มรณากรวยกราด จีวิตขาดเป๋นผี คงปุรีใหญ่กว้างเตี้ยงจักห่างหม่องได้ คนยิ่งใจ๋ใพร่ไตจักฮ้อนไหม้เคืองกา ควรเฮาราอย่าจ๊าพร้อมถ้วนหน้าจอมกั๋น รีบเร็วปันตกแต่งต๋ามปิมแป้งโบราณ ไปทูลสารกรมเกล้ายิ่งยังต๋นเจ้าบุญมี ถวายปุรีตั๋วดาวหื้อเป๋นนาเต๊า เสวยเมืองเจ้าบุญเรืองนั้นเล่า เถิงเจื้อเผ่าวงศ์ใหญ่ จักเห็นใจ๋ต่ำจ๊าเป๋นกำพร้าอนาถา บุญต้านหนามากกว้างบ่อาจอ้างกฎหมาย ก๋านบ่ถวายเมืองใหญ่จุมไพร่ไตเจ้าเมือง จักขี่เครื่องเยือกยาวไขว้แผ่นดาวเวียงใจ๋ บ่มีใผรอดได้ ต๋ายเสี้ยงไขว้ปาลา ย้อนยักษ์ขากระหยาบ ไล่กั๋นกาบเอาต๋ายเนินเนา ก๋านเฮาถวายเมืองใหญ่หื้อต้านได้เสวยเมือง โยธาเรืองไพร่น้อยเตี้ยงกราดกรอยตางผ่าน ได้สำราญค่ำเจ้า เป๋นดั่งเก่าเดิมมา ควรเล่าลาอย่าจ๊า ไปพร้อมหน้าเร็วไว เสนานัยหนุ่มเฒ่า อำมาตย์เก๊าต่างต๋า ต่างปึกษาพร้อมหมู่ ต่างพร่ำฮู้หันตัน ก็เร็วปันรีบฮาว ดาเครื่องเต้าห้าประก๋าน ตังอลังก๋ารหลายสิ่ง ดอกไม้ยิ่งเตียนคำ ใส่ขันนำก่อนหน้า ไปเป๋นต๋าเป๋นสาย กัญญาหลายอำมาตย์ พราหมณจาติปโรหิตา ตังโยธาหลายแหล่ วังเวทแห่นำไป กั๋นกล้าไกลไปฮอด เถิงเจ้ายอดหน่อโพธิญาณ ปโรหิตาจารย์ผู้ใหญ่ ยกขันดอกไม้เตียนคำ ขึ้นวางต่ำต่างเกลา แล้วต้านเล่าไขจา ว่าข้าแด่เจ้าบุญนา ยศใหญ่ฤทธิใจ๊สามาน มีสมปานมากกว้าง ฝ่าไผบ่อ้างเตียมตัน บัดนี้เจ้าหอจันทร์ยศยาว ต๋นผาบดาวปารา ก็มรณา กล้าพรากย้อนวิบากต่อจน ต่างรีปนบอดน้อย ก็กราดกร้อยบำวาย ล้มเต้าต๋ายหลายหลาก ย้อนเต้าหาขับจำ จักขืนกำบ่ได้ อาจญาใส่เต็งหัว บัดนี้ตั๋วผู้ข้ามาพร้อมหน้าจอมกั๋น ขอเจ้าจอมขวัญผายโผด อย่าคิวโขดหมู่ตู ขออินดูผู้ข้าอันบ่ายหน้ามาจู ปออินดูไพร่ไตร พร้อมหน้าไขว้ญิงจาย หื้อได้หายตุ๊กข์ฮ้อน ได้สุขย้อนสมปาน ขอเจียงขะเจ้าเจียงคานบุญใหญ่ เป๋นต๊าวไทยเสวยเมือง หื้อรุ่งเรืองไปหน้า หื้อไพร่ฟ้าเย็นใจ๋ ดังโปสะไหลฮ่มกว้าง นกอยู่สร้างหลวงลาย ขอเจ้าบุญผายน้อยนาฏ อย่าตัดขาดเสียกำ ขอฮับขันคำดอกไม้ เป๋นต๊าวไทยห่อใจ๋ หื้อไพร่ไตรจุดาว ได้จื้นยาวและยินดี กั๋นไขว่าเตเมียนแล้ว ปโรหิตแก้วต่างต๋า ก็คดไปหาตี้ไกล ยื่นขันดอกไม้ต่อต๋าม หน่อขุนธรรมบุญกว้างใจ๋ใฝ่อ้างผานี จึงไขว่าเตต้านเล่าว่าดูรา ปโรหิตเก๊าอาจ๋ารย์เสนาหาร อำมาตย์ปัจจาราชญิงจาย เฮาบ่หมายมาผาบเก๋ณฑ์ขนาบเตเมือง เฮาบ่เคืองโขดไหม้แก่ไพร่ไตรประจา แก่เสนาหนุ่มเฒ่า แก่อำมาตย์เก๊ากระตำก๋าน แก่ต๊าวผู้บ้านยศยาว ต๋นผาบดาวห่อใจ๋ กำจังไรน้อยใหญ่ ใผสร้างไว้เดิมมา จักหนีลาละพรากป๊นวิบาก หรือมีกำบ่ดีต่ำยอบ ย่อมสยองตอบตวยตัน จุผู้หันแจ้งถี่ บ่มีตี้สังกา บัดนี้นา สูเจ้ามาตานเล่ากำดี ขอถวายปุรีเมืองใหญ่ หื้อเฮาได้เป๋นพญา เฮาบ่ลาละขาดยังโอกาส ทูลสารกั๋นจะขานเมียนแล้ว เจ้าหน่อแก้วบุญนำ ก็ฮับขันคำดอกไม้จากปโรหิตใหญ่อาจ๋ารย์ เสนาหารหนุ่มเฒ่าอำมาตย์เก๊าคนใน ตังไพร่ไตรมวลหมู่ ได้พร่ำฮู้เล็งหันต่างก็ปากั๋น จื้นยาวโห่ฮ้องเศร้านั้นเรื่องก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุวรกุมาร จ๊างเจ็ดหัว บัวปันกาบ ผูกถ้วนแปด อาจ๋ารย์แขวดเป๋นหมาย ปางต๋นจายหนุ่มเนา จักได้เป๋นเจ้าห่อใจ๋ จักเป๋นสันใดไปนา ขอศรัทธาอดใจ๋ถ้าฟังไป ผูกนี้ยังไปแก่งก้วย ฟังแท้งไปลูนก็มีแลนา ก็บังคมสมเร็จเสด็จ บัวจ๊างเจ็ดหัว บัวปันกาบ จบไปแหมผูกนึ่ง เป๋นผูกตี้แปด ค้างแหมผูกนึ่งสุดท้าย ผูกตี้เก้า ต๋อนอวสาน ก้อยติดต๋ามฟังกั๋นไปเน่อ เวลาเหลือแหมน้อยเดียว ก๋าลเวลาผ่านป๊นไป เวลาและวารีมิได้มีจะคอยใคร หมุนไปล่นๆ บ่รอใผ ก่อนตี้จะได้ตั๊กได้ตายปี้น้องศรัทธาตางบ้านและแจ้งข่าวสาร ก็ขอเมตตาถวายก๋านต้อนฮับ แล้วก็เจริญปอนต้อนฮับญาติโยมศรัทธานาบุญตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์กั๋นเนาะ เจริญปอนต้อนฮับโยมปี้อัญชลี คำกิติเน่อ เจริญปอน โยมปี้หมอมัทนา อำพันธ์ เจริญปอนคุณโยมชนจันทร์ สอนคำ เจริญปอนคุณโยมสลิมทิพย์ บุญเลิศ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ป้อเลี้ยงว่าใดนี่ ตุ๊ลุง ป้อเลี้ยงเปิ้นจะสรรเสริญเยินยอยกยอยามเจ๊า กราบขอบพระคุณ อนุโมทนากับโยมป้อเลี้ยงตวยเน่อ เจริญปอนต้านนายกเจริญ คำยามมา กราบไหว้สาเจ้า สาธุ เจริญปอนต้านนายกเน่อ เจริญปอนแม่เลี้ยงทัศน์พิชา สุสิงห์คำ แม่เลี้ยงเปิ้นจะมาโดยสติกเกอร์ สาธุ สาธุ อนุโมทนา แล้วก็มียายเพลิน เปื้อนเกษตร เจริญปอน โยมอำพร กันทะมีเน่อ เจริญปอนคุณโยมลักษณา เกตดี คุณโยมสุมาลี พูดงาม นอกจากนั้นก็มีโยมตู่ โยมสุรัตน์ เสาคำ วิเวกวนาราม เจริญปอนเน่อ ป้อเลี้ยงถามว่า น้ำปิงนองขึ้นก่อครับ ไม่มีเหลือแล้วครับ พญานาคเนี่ยก็คอก็งอกกะเดียว สักกำจะออกไปไลฟ์สดหื้อผ่อกั๋น สภาพแม่น้ำปิงต๋อนนี้ ปื้นคันได ปื้นศาลาเรียบร้อยไปหมดแล้ว ป้อเลี้ยง ไม่เหลือแล้ว เจริญปอน โยมจันทร์สาย แปงหลวง เจริญปอน ปี้หนานอินสม เจ็ดสีเน่อ ปิทาจารย์ ผู้มีจื้อเสียงของล้านนาเฮา เจริญปอนโยมแม่จันดี วิสุทธินันท์ แล้วก็เจริญปอนขอบคุณเน่อ กับโยมป้อเลี้ยงณัฐพงษ์ โยมแม่เลี้ยงรุ่งวรารักษ์ บุญแฮ่ ขอสุมาอภัยเน่อป้อเลี้ยง แต่ว่าเปิ้นอุตส่าห์ลุกวัดกู่เต้ามาแวะมาเวียนหา ปรากฏว่าสวนตางกั๋น ตุ๊ลุงไปงานสลากตี้วัดสวนดอก เสร็จจากหั้นก็ไปประชุมคณะกรรมการ นักจัดรายการคลื่น 96 ปิ๊กเข้าวัดปอ 3 โมงป๋ายละ อะหยังอ้อ ยังบ่ได้ตันได้จัดสักกำ ก็ขอบคุณเนาะ กับโยมณัฐพงษ์ โยมรุ่งวรารักษ์ บุญห้า ก็ได้มาร่วมโมทนาบุญกับตางวัดตวย อันนี้เป๋นเอฟซีตางเฟซบุ๊กไลฟ์เนาะ ตี้ก่ำลังฮับชมฮับฟังกั๋นอยู่ ก็ขอบคุณกับทุกท่านตี้ได้หื้อก๋ำลังใจ๋ติดต๋ามฮับชมฮับฟังรายก๋านของตุ๊ลุงมาทุกรายก๋าน บ่ว่าจะเป๋นคลื่น 96 บ่ว่าจะเป๋นคลื่นวัดหนองก๋าย บ่ว่าจะเป๋นคลื่น CM77 บ่ว่าจะเป๋นตางเจียงฮาย หรือว่าตางคลื่น 96 แล้วก็ถ้าวันปุธนี่จะเป๋นคลื่นสีขาว กระจายเสียงกั๋นไปทั่วภาคเหนือ ก็ขอบคุณทุกท่านตี้ติดต๋ามเป๋นก๋ำลังใจ๋ตวย วันตี้ 29 ตุลาเนาะ จะไปลืมน้อมเอิญเจิญจวนญาติโยมเอฟซีทุกท่านร่วมทำบุญตอดกฐิน ตี้วัดฝายหิน ตี้ตั้งของสถานีแม่ข่าย 104.50 เฮานี้ น้อมเจิญจวนทุกท่านร่วมโมทนาบุญ ท่านผู้ใดจะร่วมบุญเนาะ สามารถบริจาคผ่านไปตางธนาคารของวัดฝายหินก็ได้ หรือจะไห้จะฮอมฝากผ่านมาตางตุ๊ลุงก็ได้ ตุ๊ลุงก็จะไปร่วมบุญกุศล ไปไห้ไปฮอมเปิ้น ในฐานะเปิ้นหื้อกับเฮาก็คือหื้อได้จัดรายก๋าน นำธรรมะ นำข่าวสารมาหื้อญาติโยม ศรัทธานาบุญเฮาก็จ้วยกั๋นไปต๋ามเจตนาศรัทธาเนาะ ฮอมไป ปัจจัยเปิ้นก็เอาไปบำรุงสถานีบางส่วน เป๋นก้าน้ำก้าไฟ ก้าซ่อมเครื่องซ่อมหยัง อย่างตี้ตุ๊ลุงได้นำมาบอกมากล่าวหื้อ เป๋นก๋านจ้วยสงเคราะห์อนุเคราะห์เปิ้น เพราะว่าแต่ละเดือนแต่ละเดือนนั้น ตางสถานีก็ต้องมีค่าใจ๊จ่าย ก้าน้ำก้าไฟ ก้าเจ้าหน้าตี้ เวลาเครื่องลุเสียมาอย่างตี้อี่ป้อยแม่ โอ้ ตุ๊ลุง อย่าดักปิ้งไปเหีย สถานี ก็มัน ถ้ามันดักไปก็เพราะมันต้องมีอะไรสักอย่าง ผอ.ก็จะต้องเจ็บหัว ดังนั้นก็เมตต๋ากับญาติโยมศรัทธาเนาะ ตุ๊ลุงได้ตั้งองค์ผ้าป่าองค์กฐินไว้ สำหรับตี้เฮาจะไปร่วมบุญกุศลของคลื่น 96 ก็จะเป๋นผ้าป่าตอดวันตี้ 17 ธันวา ก๋องละ 299 บาท ก็ได้ฮับเหรียญของป้อพญามังรายมหาราช นึ่งเหรียญ ส่วนตางคลื่น 104 นี่ก็เช่นเดียวกั๋น ก็ก๋องละ 299 บาท ร่วมกฐินกับเปิ้น ก็เจิญจวนญาติโยมทุกท่านเนาะ ได้ร่วมกั๋น หรือจะไห้จะฮอมต๋ามเจตนาศรัทธา ส่วนของวัดวังสิงห์คำ กำหนดก๋านทำบุญตอดกฐิน ในวันอาทิตย์ตี้ 6 พฤศจิกายนเนาะ ท่านผู้ใดจะร่วมโมทนาบุญก็สามารถร่วมได้ตั้งแต่บัดนี้เป๋นต้นไปต๋ามจิตเจตนาศรัทธา ปัจจัยส่วนนี้ก็เพื่อจะสมทบสร้างกุฏิสงฆ์โฮงหลวงตี้จะดำเนินก๋านก่อสร้างต่อไป นอกจากนั้นตะวาก็มีบุญใหม่ บุญใหญ่ บุญหลวงเหมือนกั๋น มาฝากฝังกับปี้น้อง เปิดบุญใหญ่กั๋นก็คือ บัดนี้ก๋านก่อสร้างห้องปลดทุกข์ เหลือแหมประมาณสัก 10% คือเก็บสี ตกแต่งเก็บสี แล้วก็เก็บงานก็จะเสร็จ แล้วก็มาผ่อตังหน้าห้องน้ำห้องสุขา รถเครนเอย รถปูน รถหยังเอยเข้า ก็เป๋นหลุมเป๋นม่องสูงๆ ต่ำๆ ก็ว่า โอ้ ตังหลังงาม ตังหน้าบ่งามหาเมาะ ก็จะเป๋นจะต้องได้ปรับพื้นที่ โดยจะปูตั๋วนอนหรือว่าเทพิมพ์ลาย แต่ต๋อนนี้คงจะไปตังเทพิมพ์คอนกรีตพิมพ์ลาย ซึ่งก๋านเทคอนกรีตพิมพ์ลายนั้น ช่างเปิ้นคิดตารางเมตรละ 600 บาทเนาะ ตารางเมตรละ 600 บาท พื้นที่มีประมาณ 150 ขึ้น 150 ขึ้น มันบ่ได้วัดดีนะ ประมาณ 150 ตารางเมตร ก็น้อมเอิญเจิญจวนญาติโยมใผจะฮ่วมเนาะ เฮาได้สร้างห้องน้ำห้องปลดทุกข์หมดไปล้านกว่าบาท จัดงามละตังหน้าบ่งามก็บ่ดี จะเป๋นได้จ้วยกั๋นแหมกำเนาะ ก็ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ผู้ทำนุบำรุงวัดวังสิงห์คำ ป๋นไวยาวัจกรฝ่ายสาธารณูปการ ดูแลในด้านการก่อสร้าง เปิ้นก็เป๋นเก๊าเป๋นกั๋นตวย โยมป้อเลี้ยงแม่เลี้ยงร่วมทำบุญเป๋นปฐมฤกษ์หื้อจ๋ำนวน 50 เม็ด 50 เม็ด ก็ต๋อนนี้ก็เหลือแถม 100 ป๋ายสักหน่อย ต้านผู้ใดจะร่วมก็เจริญปอน ก็ขอบคุณโยมแม่เกสร ชัยวุฒิ โยมสุธรรม อินทรีย์ ร่วมทำบุญ 300 บาท แล้วก็มีโยมแม่บุญยวง แซ่พันธุ์ เปิ้นมาทำบุญวันนั้นต๋ามใจ๋ตุ๊ลุงเน่อ จะเอาอะหยังก็ต๋ามใจ๋ ซื้อขนมก็ได้ เปิ้นว่า ตุ๊ลุงก็เอามาร่วมทำบุญตี้นั่นแม่เน่อ 500 บาท ทำบุญในก๋านตี้พิมพ์ลาย แต่ว่าโยมป้อเลี้ยงณัฐพงษ์ แม่เลี้ยงรุ่งวรารักษ์ บุญห้าเน่อ ได้มาร่วมทำบุญตางวัด 1,000 บาท ตุ๊ลุงก็เอาฮอมสร้างอันเนี้ยเน่อ ป้อเลี้ยงเน่อ โยมณัฐพงษ์ได้ฮ่วมกั๋นทำบุญ เทคอนกรีตพิมพ์ลาย จะได้หนักแน่น จะได้มีความสุข มีเงินมีคำหนักแน่นเข้ามา ก็ขอบคุณเน่อ ใผจะฮ่วมบุญกุศลก็ได้ เต้าใดก็ได้ ต๋ามเจตนาศรัทธา เสร็จเรียบร้อย เฮาจะได้ปรับพื้นที่แล้วก็เท ก็ขอบคุณทุกท่านตวย เอาละ ใผจะอู้ จะเอ่ย จะจ๋ากับตุ๊ลุงเน่อ เหลือเวลาแถมประมาณ 5 นาที เปิดโอกาสหื้อปี้น้องตางบ้านได้โทรศัพท์เข้ามาร่วมในรายการในวันนี้ 081 783 6540 081 783 6540 ใผจะอู้ตวยก็เข้ามา เจริญปอนโยมป้อเลี้ยงเน่อ ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ตี้ได้ดูได้ชมต้านพระครูเฮา ไหว้สา มาแอ่วผ่อนาคเล่นน้ำ นักศีลนักบุญ นาคเล่นน้ำ ปั๊ดโธ่ เป๋นห่วงต้านพระครูเน่อ ไปไหนอ่ะ ขึ้นมา ขึ้นดู ไปอ่ะ เหลือก้าคอนะ พญานาคเหลือก้าคอ ก้าหัวกกๆ อ่ะ โอ้ย ก็เดี๋ยวจะออก พระครูดูแลสุขภาพตวยเน่อ เป๋นห่วงน้ำหนักน้ำนอง เป๋นห่วงเดี๋ยวลำบากเหลือ ก็เดี๋ยวจะไปผ่อนาคเล่นน้ำอยู่ แม่นางไปวัดว่าเอา อ๋อ นี่ไปถวายว่าครับ ปัจจัยครับ ขอบพระคุณ บุญฮักษาเน่อ ปัจจัยต้านพระครูเน่อ ดูแลสุขภาพตวย แก้วเจ้าสามประก๋าน รักษาต้านพระครูเน่อครับ สาธุ สาธุเน่อป้อเลี้ยงเน่อ บุญฮักษาเจ้นกั๋น สาธุ ครับ ขอบพระคุณ บุญฮักษาเหมือนกั๋นเน่อ โยมป้อเลี้ยงธนวัฒน์ ก่ำลังปฏิบัติงานอยู่ วันนี้แม่เลี้ยงมาวัด ใผจะฮ่วมอนุโมทนาบุญตวยก็เข้ามาเน่อ โอ้ ตึงวันตึงวันมีก้าป้อเลี้ยง แม่เลี้ยง นอกนั้นหายแสบหมด กำอั้นก็ถ้านี้หน่อยก็ได้จั๋นคำสดมาหื้อคน นอกนั้นหายแสบ เหลือเวลาอีก 4 นาที ก่ำลังมาละหนึ่งสาย ก่ำลังเมาเก็บครัวน้ำท่วมอยู่ก้า ตี้ไหนน้ำท่วมพ่อง เข้ามาอู้มาจ๋ามาเอ่ยมารายงานก็หาว่าแล้ว ซื้อหวยยังบ่ถูกจะอี้ ถ้าซื้อหวยถูกจะอี้นี่ โอ้ รวยเมินแล้วเน่อจั๋นคำเหย ว่าจะไหว ครับ อันนี้ก็บ่ใค่ม่วนใจ๋ดอก เอาบ่ม่วนใจ๋ก็มาโจ่มหื้อตุ๊ลุงฟังหยังอ่ะ มาจ้วยก็เอาละเจ้า เออ อันกะ ม่วนอีกะ ว่าบ่ม่วน ให้สบายเจ้า เออ เดี๋ยวมันก็สบายเอง อย่าไปซีเรียสมัน เจ้า หายโวยๆ นะ เออ สาธุ จั๋นคำบ่สบาย จั๋นคำบ่ม่วนจ๋อย ก็เดี๋ยวก็หายแล้ว โอ้ย ม่อนเหย มันเป๋นธรรมดา 80 ป๋ายแล้วลูก โอ้ อันหนุ่มน้อยก็เป๋น อากาศมันเปลี่ยน ดูแลสุขภาพนะ อุ้ย ม่อนเน่อ กิ๋นน้ำฉัน กิ๋นน้ำอุ่น กิ๋นน้ำอุ่นพักผ่อน เดี๋ยวมันก็หายละ เป๋นได้มันตึงหายได้ สายตี้สอง แม่อุ้ยม่อนจั๋นคำ สายตี้สาม มีใผพ่อง จะอู้ตวยเข้ามาเน่อ รายงานผลเข้ามาก็ได้ โอ้ ตุ๊ลุง อันก่ำลังเก็บครัวนี่ น้ำก่ำลังขึ้นเนี่ย ตี้ไหนตังใดพ่อง ตังฝรั่ง ตังอะหยังก็ตุ้งปุยเป๋นใดพ่องฮู้ โยมป้อเลี้ยงณัฐพงษ์ ตังปู๊น ตังปู๊นส่วนมากจะเป๋นน้ำขานเนาะ น้ำขานขึ้น ถ้าบ่เป๋นหยังก้า บ้านขอหื้อแคล้วคลาดปลอดภัย บ่เป๋นหยังเน่อ ก้าแม่นขายหมาน บ้านป้อเลี้ยงณัฐพงษ์เปิ้นเปิดร้านตวย ใผก็ไปอุดหนุนได้เน่อ ดักปิ้ง ป่อยตุ๊ลุงฮ้างเวลาไว้ เผื่อจะมีใผอู้ ก็มีใผอู้ ดักปิ้ง มันไปเถิงตางใดพ่องจ๊ะ ใผฟังตี้ไหนตางใดพ่องจ๊ะ ก็เป๋นตี้ใค่ฮู้เนาะ ของอุ๊ยหม่อนอยู่ดอยสะเก็ดเนาะ ป้อเลี้ยงก่ำลังอยู่ตางละปูน ฮับได้อยู่ หมู่นั้นดักปิ้งก็เลยบ่ฮู้ คลื่นไปเถิงไหนตางใดพ่อง แต่ถ้าตางเฟซบุ๊กไลฟ์นี่บ่ต้องห่วง ไปทั่วโลก เฟซบุ๊กไลฟ์นี่ไปได้หมด ตี้เปิ้นเป๋นเปื้อนกั๋น เปิ้นก็จะฮับฟังฮับชมได้ ปี้หนานจรัญก็หายไวๆ เน่อ เปิ้นไปผ่าตัดต้อ ผ่าตัดต๋า เป๋นก๋ำลังใจ๋หื้อหายเร็วๆ วันนี้ก็บ่ฮู้ป้อเลี้ยงอีสม ป้ออาจ๋ารย์อีสม เจตศรี ไปตางใดพ่องบ่ฮู้วันนี้ คิวก็ยาวเหมือนกั๋นเน่อนี่นะ มีสักคน ดักปิ้ง บินบอย โอ้ มาละปี้หนาน เจริญปอนปี้หนาน เป๋นจาใดพ่อง โอ้ ร่วมทำบุญสองปันเลย โอ้ โมทนาสาธุเน่อ เป๋นใดพ่อง ดีขึ้นหรือยัง ดีแล้วครับ เออ นั่นน่ะ เริ่ มมองหันละ เออ บุญคุณเกี่ยวเจ้าปกห่มนะ มีหยัง หมู่เฮาหมู่บุญนะ เป่าพั่วเดียวมันตึงหายหมดอะ บ่ต้องกั๋วมันอะ ครับ ครับ ไหว้สา เออ กำกิ๋นพ่องเน่อ ช่วงนี้นะ แคบหมูเป๋นหลัก สาธุ อนุโมทนาปี้หนานเน่อ ครับ ครับ เจริญปอน ขอบคุณอนุโมทนากับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว ก็ร่วมโมทนาบุญในก๋านเทคอนกรีตพิมพ์ลาย จ๋ำนวนปัจจัย 2,000 บาท หื้ออยู่ดีมีสุข สุขภาพแข็งแรง หายไวๆ เปิ้นไปผ่าตัด ดีขึ้นละ ปี้หนานบอกตะกี้ แหมสักวันสองวันก็สบายละ มันเป๋นได้ มันหายได้ เป๋นสภาวธรรม อย่างตุ๊ลุงบอก ขอบคุณหลายๆ กับโยมปี้หนานจรัญ ปิยะจันทร์ บ้านดอยซิว ปี้หนานก็กิ๋นตานมาโดยตลอด กับวัดวังสิงห์คำ เหมือนอย่างกับโยมณัฐพงษ์เนี่ย แต่ว่าเปิ้นไปวันเกิดของตุ๊ลุง ของครูบา ก็มาแวะกิ๋นแวะตาน ตลอดจ๋นปี้น้องญาติโยม เอฟซี แฟนรายก๋านตุ๊ลุงกู้คู่กู้คน กู้บ้านกู้จองเน่อ สาธุตี้ได้ฮ่วมบุญกุศลตวยกั๋นมา นักพ่องน้อยพ่องก็บ่เป๋นหยัง ต๋ามกุศลจิตเจตนาศรัทธา ก๋านทำบุญ มีนักทำนัก มีน้อยทำน้อย ตี้สำคัญอนุโมทนายิ่ง กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา อันเนี้ยเป๋นตึงก๋ำลังใจ๋ เป๋นตึงก๋ำลังทรัพย์ เป๋นทุกอย่าง เอ่ยหน้อยป้อเลี้ยงก็จ้วย กั๋นทำป้อเลี้ยงก็ฮอม เมื่อเจ๊าก็โทรมาหื้อก๋ำลังใจ๋ตลอด ก็เปรียบเสมือนนับถือกั๋นเป๋นป้อ เป๋นแม่ เป๋นปี้ เป๋นน้อง ต่างก็มีป้อบ่มีแม่เหมือนกั๋น เปิ้นฮ้องว่าถ้าเป๋นตังนอกกู้บุญบารมีกั๋นนี่เต๊อะ แต่บารมีบุญของตุ๊ลุงมีก้ากู้บุญเนาะ กู้บุญบารมี แต่กู้ปัจจัยตุ๊ลุงมี เปิ้งกับเปิ้นนะ เปิ้งกับเจ๊เปิ้ง อย่างเปิ้งกับวัด หื้อฮอมมาพัฒนาวัด ก็บ่ใจ้แป๋งไว้หื้อใผ ป้อเลี้ยงก็ฮอมฝากบุญไว้ในพระพุทธศาสนา ตุ๊เจ้าก็แป๋งไว้หื้อ ต๋ายแล้วไปตวยสักคน ฝากฝังไว้ในพระพุทธศาสนา ก็ขอบคุณอนุโมทนาบุญตวย วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากทุกท่านต่อไป ขอความสุขสวัสดี และก็ขออาราธนาคุณพระรัตนตรัยแก้วเจ้าตังสาม ได้อภิบาลปกโฮมครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธานาบุญ ทุกรูปทุกต๋นทุกท่านทุกคน อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาล จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง